އައްސަލާމު ޢަލައިކުމް. ވާގި ޕޭޖަށް އަނެއްކާވެސް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ. އަޅުގަނޑު މި ވީޑިއޯގަ މި ބައްދަލުކޮށްލީ މިހާރު ދެން ކުރިއަށް އޮތް އެޕްލިކޭޝަންގެ ނަން ދިމާކުރުމަށް ހުޅުވާފައި ފުރުސަތާ ބެހޭ ގޮތުން ކުޑަ މައުލޫމާތުކޮޅެއް ދޭން ވެގެން. އެ ވީޑިއޯގަ އަޅުގަނޑު އިންނާނެ ހިމަނާލާފަ އެޕްލިކޭޝަންގެ ވީޑިއޯ ޗެނަލްއަށް އަޕްލޯޑް ކުރުމަށް ހަމަޖެހިފައިވަނީ 25 ނޮވެމްބަރު 2020 ވާ ބުދަ ދުވަހުގެ ވަގުތެއްގަ ކަމަށް. މިފަހަރު އަޅުގަނޑު މެސެޖް ކުރުމަށް މި ހުޅުވާލި ފުރުސަތުގަ މިދެނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް، ގާތްގަނޑަކަށް 24 ގަޑިއިރު ވަރު މި ދެވުނީ. ދެން އަސްލު އަޅުގަނޑުގެ ބޭނުމަކީ މިފަހަރު ހަމަ ވާގި ޕޭޖުގަ މިހާތަނަށް މިކަހަލަ ކަމެއް ކުރިއަށް ގެންގޮސްފަ ނެތީމަ، މިހާރުވެސް ބައެއް ފަރާތްތަކުގެ ސުވާލު އުފައްދާ، ސުވާލު އުފެދޭނެ ދެން މިކަހަލަ ކަމެއް ކޮށްފަ ނެތީމަ އެއާއެކީ އިނާމު ދޭނެތޯ، ގުރުއަތު ނަގާނެތޯ، ކިހިނެއްތޯ ދާނީ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ މިކަންތައްތައް ކުރިއަށް ދާގޮތް ދައްކާލަން ވެގެން. ކުރިން ވީޑިއޯގަ ހަމަ ދެންނެވިފައިވާ ފަދައިން، މި އެޕްލިކޭޝަންގެ ވީޑިއޯ ޗެނަލްއަށް އަޕްލޯޑް ވުމާއި އެކު، ދެ ދުވަސް ތެރޭ ގުރުއަތުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. އަދި ހަމަ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ކަނޑައެޅިފައިވާ އިނާމު ވެސް ހަވާލު ކުރެވިގެން ދާނެ. ގުރުއަތުމުގެ ކަންތައްތައް އިރާދަކުރެއްވިޔާމު ހަމަ ޔޫޓިއުބް ޗެނަލް އަދި ފޭސްބުކް ޕޭޖުން ލައިވް ކުރެވޭނެ. 25 ނޮވެމްބަރު ވުމަށް ދެން މިއޮތީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އަދިވެސް މެސެޖް ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ހަމަ މެސެޖް ކުރައްވަމުން ގެންދަވަންވީ. މެސެޖް ކުރައްވާނީ އެއީ ކޮން އެޕްލިކޭޝަނެއްކަން ޖަހާފަ، 7948430އަކަށް. އެހީ ނުވަތަ ހިންޓަކަށް ދީފަ މި އިންނަނީ އެއީ މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ފަރާތްތަކުން ބޭނުންކުރަމުން އަންނަ ޚިދުމަތަކަށް ވަރަށް ބޮޑު ފަސޭހައެއް ނުވަތަ ލުޔެއް ލިބޭ އެޕްލިކޭޝަނެއްކަމަށް.